코골이 수면 무호흡증 진료, 검사 및 치료 과정에 대해서 안내해 드리도록 하겠습니다. 코슬립 수면의원은 예약제로 운영 중입니다. 원하시는 일정에 맞춰서 예약하시면 예약 문자를 보내드립니다. 문자가 안 왔으면 다시 요청해주세요. 예약일에 맞춰 내원해주세요. 처음 내원하셨을 경우 신분증을 반드시 지참해 주셔야 합니다. 신분증은 모바일 신분증으로도 가능합니다. 내원 시 진료 전 평소 증상과 관련된 문진표를 작성하시게 됩니다. 원장님이 문진표를 보면서 진료를 진행하고 필요한 검사 오더를 내립니다. 진료 후 검사에 필요한 안내사항을 듣고 저녁 8시까지 다시 내원합니다. 내원 후 검사 전까지 설문지 작성, 키, 몸무게, 혈압 측정 등 기본 검사가 진행되며 수면 검사는 보통 10시 전후에 시작됩니다. 피부 표면에 검사 센서를 부착하며 불편할 수 있지만 아프지 않습니다. 산소 포화도 장치를 손톱 위에 부착하므로 네일 아트, 매니큐어 등을 제거해야 합니다. 센서는 사진과 같이 부착하게 됩니다. 수면다원 검사는 1박 2일로 진행되며 다음날 오전 6시 이후에 종료됩니다. 검사 후 결과 확인을 위해 진료를 봅니다. 원스톱 프로그램의 경우 진료 보신 날 저녁 8시에 다시 내원, 검사 후 다음날 아침에 결과 진료가 진행됩니다. 원스톱 프로그램이 아닐 경우 결과 확인을 위해 내원해야 합니다. 다음날 바로 결과 진료를 희망하시면 검사 예약 시 말씀해 주세요. 코골이 수면 무호흡증을 진단받으시면 양압기로 치료가 진행됩니다. 본원은 수술 치료는 하지 않습니다. 양압기 치료에 앞서 적정한 양압기 압력 및 마스크 타입을 찾기 위해 처방 검사를 한 번 더 진행하게 됩니다. 이후 양압기를 임대받으시고 가정에서 사용하게 됩니다. 양압기 임대 후 31일이 지난 시점에 외래 진료를 보게 됩니다. 이후에는 대면 혹은 비대면 진료를 통해 양압기 관리, 처방 전 발급 등이 가능합니다.